إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد. اللهم علمنا ما ينفعنا، وانفعنا بما علمتنا، وزدنا علما. އަލްއިމާމު އަލްބުޚާރީ ލިޔުއްވާފައިވާ އަލްއަދަބުލް މުފްރަދުގެ އާ މަޖިލީހަކަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިދިޔަ ހަފްތާގަ އަޅުގަނޑުމެން ކިޔާފަ ވާނީ އަވަށްޓެރިންނާ އަދި އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުން ނަންގަތް ބާބު އަދި އަވަށްޓެރިންނާ މެދުގަ ބަހައްޓަން ޖެހޭ ރިވެތި އަދަބާ އަޚްލާގު ނަންގަތް ބާބުތައް ފެށިގެން އައިއްސަ ވާނީ މިދިޔަ ހަފްތާގަ. އެގޮތުން މިދިޔަ ހަފްތާގަ އަޅުގަނޑުމެން ވާނީ މި އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުމާ ބެހޭ ގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރައްވާފައިވާ ވަޞިއްޔަތާ އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ އެ މަޖިލިސް ނިންމާލާފަވާނީ އިސްލާމް ދީނުގަ ކަނޑައެޅިފައިވާ އެންގެވިފައިވާ ވަރަށް މުހިއްމު އުޞޫލަކާ ގަވާއިދެއްގެ ވާހަކަ ބަޔާން ކުރުމަށްފަހުގަ، އެއީ ފާފަތަކުގެ ތެރޭގަ ހުރިހާ ފާފަޔަކީ އެއް ހަމައެއްގަވާ ފާފައެއް ނޫންކަން، އަދި ފާފަ އޭގެ ޒާތުގަ އެއް ފާފައެއްކަމުގަ ވިޔަސް ކުރެވޭ ފަރާތާ، ކުރާ ފަރާތާ، ކުރެވޭ ފަރާތާ، ކުރާ ތަނާ، އަދި ކުރާ ވަގުތާ، މި ހުރިހާ ކަންތައްތަކަށް، މި ކަންތައްތަކަށް ރިޢާޔަތް ކުރުމަށްފަހުގަ އެ ފާފާގެ ކުޑަކަމާ ބޮޑުކަން ތަފާތުވެގެން ދާނެ ކަން އެ ދުވަހުގަ އަޅުގަނޑުމެން ވާނީ ވާހަކަ ދައްކާފަ. މިއަދު މިއޮތީ ހަމަ އަވަށްޓެރިންނާ ގުޅުން ހުރި ބާބެއް. އަލްއިމާމުލް ބުޚާރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، باب يبدأ بالجار، ފެށުން ވަނީ އަވަށްޓެރިންގެ ކިބައިންނޭ. މިނަން ގަތް ބާބު. މިކަން ނަންގަނެވުނު ބާބު. ފެށުން ވަނީ އަވަށްޓެރިންގެ ފަރާތުންނޭ. އޭގެ މުރާދަކީ ހެޔޮކަމާ، އިޙްސާންތެރިވުމާ، މިކަންތައްތައް އެންމެ ގާތުން، އެންމެ ފުރަތަމަ އިސްވާ މީހުންގެ ތެރޭގަ އަވަށްޓެރިން ވޭ. މިކަން ނަންގަތް ބާބު. މި ބާބުގަ ވެސް އަލްއިމާމުލް ބުޚާރީ ގެނުއްވާފަ މިވާ ޙަދީޘް ބަސްފުޅަކީ މީގެ ކުރީގަ، ކުރީ ދުވަހުގަ ވެސް ހަމަ އެކަލޭފާނު ރިވާކުރައްވާފައިވާ ރިވާޔަތެއް ތަކުރާރުވެގެން އައިސް ވަނީ. އެއީ އިބްނު ޢުމަރުގެ އަރިހުން ރިވާވެފައިވާ ރިވާޔަތެއް. އިބްނު ޢުމަރު ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، ما زال جبريل يوصيني بالجار حتى ظننت أنه سيورثه. ޖިބްރީލްގެފާނަށް ތިމަން ކަލޭގެފާނަށް ތަކުރާރުކޮށް ވަޞިއްޔަތް ކުރަމުންނޭ އައީ އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުމަށް. އެއީ ތިމަން ކަލޭގެފާނަށް ހީވެއްޖައުމަށް ދާންދެންނޭ އަވަށްޓެރިޔާޔަށް ވާރުތަ މުދަލުން ވެސް ވާރުތަ ވާނެކަން. ވާރުތަ ވެދާނޭ ތިމަން ކަލޭގެފާނުގެ ހިތަށް ހީވެއްޖައުމަށް ދާންދެން އެހާ ގިނައިން ޖިބްރީލްގެފާނު އައީ ވަޞިއްޔަތް ކުރަމުންނޭ. އެހެންމަ މި އެން ދަލީލު ކޮށްދެނީ ހެޔޮކޮށް ހިތުން އެންމެ އައުލާކަން ބޮޑު މީހުންގެ ތެރެއިން، އޭނާގެ ހެޔޮކޮށް ހިތުން ފަށާ މީހުންގެ ތެރޭގަ ވޭ އަވަށްޓެރިން. ކުރީ ދުވަހުގެ އަޅުގަނޑުމެން ވާނީ ކިޔާފަ އަވަށްޓެރިންގެ ތެރޭގަ އަވަށްޓެރިން ބައިތަކަކަށް ބެހިގެންދާ ވާހަކަ. އޭގެ ތެރެއިން ތިން ވައްތަރެއްގެ އަވަށްޓެރިން ވާކަމަށް. އެއް ވައްތަރެއްގެ އަވަށްޓެރިންނަކީ ހަމައެކަނި އަވަށްޓެރިން، މުސްލިމުންނެއްވެސް ނޫން އެމީހުންނަކީ. ދެވަނަ ވައްތަރަކީ މުސްލިމު އެކަމު އަވަށްޓެރި. އޭރަށް އެމީހަކަށް އަވަށްޓެރިއެއްގެ ހައްގާ އޭގެ އިތުރު މުސްލިމެއްގެ ހައްގުވެސް އަންނާނެ. ތިންވަނަ ވައްތަރުގެ އަވަށްޓެރިންނަކީ އެއީ ގާތްތިމާގެ ކަމުގެ ގުޅުން އޮންނަ އަވަށްޓެރިން މުސްލިމެއްގެ އިތުރުން. އެހެންމަ ތިން ހައްގު އޭނާ އިތުރުވެގެން އަންނާނެ. ދެން އެއަށްފަހުގަ މި ބާބުގަ އަލްއިމާމުލް ބުޚާރީ ގެންނަވާފައިވާނީ ޙަދީޘް ބަސްފުޅަކީ މީ ޢަބްދުﷲ ބުން ޢަމްރުގެ އަރިހުން ރިވާވެފައިވާ ޙަދީޘް ބަސްފުޅެއް. އެކަލޭގެފާނު ވިދާޅުވަނީ، أنه ذبحت له شاة. އެކަލޭގެފާނަށް، ޢަބްދުﷲ ބުން ޢަމްރު، އެކަލޭގެފާނު ޞަޙާބީ ބޭކަލެއް، އެކަލޭގެފާނަށް ޛަބަޙަ ކޮށްދެވުނޭ ބަކައްޓެއް. فجعل يقول لغلامه، އެކަލޭގެފާނުގެ އެ ކުޑަ ކުއްޖެއް، އެ ޚިދުމަތް ކުރުމަށްޓަކާ ވާ ކުޑަ ކުއްޖާ ބުނަމުން ދިޔައޭ، أهديت لجارنا اليهودي، އަހަރެމެންގެ ޔަހޫދީ އަވަށްޓެރިޔާޔަށް މީގެއިން ބައެއް ހަދިޔާ ކޮށްފީމު ހެއްޔޭ؟ ބަކައްޓެއް ކަތިލުމަށްފަހު އޭގެ ބައެއް ހަދިޔާ ކޮށްފީމު ހެއްޔޭ؟ أهديت لجارنا اليهودي، އަހަރެމެންގެ ޔަހޫދީ ޖާރަށް މީގެއިން ބައެއް ހަދިޔާ ކޮށްފިންހޭ ތަކުރާރުކޮށް ދަންނަވަނީ. سمعت النبي صلى الله عليه وسلم يقول، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނިކޮށް ތިމަން ކަލޭފާނު އަޑު އެއްސެވީމޭ، ما زال جبريل يوصيني بالجار حتى ظننت أنه سيورثه. ޖިބްރީލްގެފާނު ތަކުރާރުކޮށް ތިމަން ކަލޭގެފާނަށް ވަޞިއްޔަތް ކުރަމުންނޭ އައީ، އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުމަށް. އެއީ ތިމަން ކަލޭގެފާނަށް ހީވެއްޖެއުމަށް ދާންދެން، އެ އަވަށްޓެރިންނަކީ އެއީ ވާރުތަ މުދާ ހައްގުވެގެންދާނެ ބައެއްގެ ގޮތުގަ ތިމަން ކަލޭގެފާނަށް ހީވާހާ ގިނައިން ޖިބްރީލްގެފާނު ވަޞިއްޔަތް ކުރަމުންނޭ އައީ. އެހެން މި ޙަދީޘް ބަސްފުޅުން ނުވަތަ މި ރިވާޔަތުން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ ޞަޙާބީ ބޭކަލުންގެ ފިޤްހު. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، ޖިބްރީލްގެފާނު ވަޞިއްޔަތް ކުރަމުންނޭ އައީ އަވަށްޓެރިންނާ މެދުގަ ނެތް މުސްލިމު އަވަށްޓެރިންގެ ވާހަކައެއް. އެހެން އަވަށްޓެރިން ވަޞިއްޔަތުގަ އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުން ވަނީ މުޠްލަޤުކޮށް އެންމެންގެ މައްޗަށް ކަން ޞަޙާބީ ބޭކަލުން އެބޭކަލުންގެ ފިޤްހުގަ އެބޭފުޅުންގެ ފަތުވާ ދެއްވާފަ މިވަނީ. މީގެ މުރާދަކީ ހަމައެކަނި މުސްލިމުންގެ އަވަށްޓެރިން ނޫންކަން. ކުރީ ދުވަހުގަ އަޅުގަނޑުމެން ބުނި ގޮތަށް އަވަށްޓެރިން ތިން ބައެއްކަމެއް ވަނީ. އޭގެ ތެރެއިން އެއްބައި އެއިން އަވަށްޓެރިއެއްކަމުގަ ވާކަމުގަ ވާނަމަ، އެ ކާފަރެއްކަމުގަ ވިޔަސް އޭނާއަށް އަވަށްޓެރިއެއްގެ ހައްގު އޮންނާނެ. އެމަ ޞަޙާބީ ބޭކަލުން ޢަމަލު ކުރެއްވުން އައީ އެގޮތަށް. މިތާގަ ހަދިޔާ ދީފަ ދޭން އެކަލޭގެފާނު އަމުރު ކުރައްވާފަ މިވަނީ. އޭގެ ސަބަބުން އެ ކާފަރުން ނުވަތަ އެ ކާފަރު މީހާގެ ހިތް އިސްލާމް ދީނަށް ހިތްޖެއްސުމުގެ ގޮތުން ހަދިޔާ ދިނުމުގެ ބާބުގެ ދަށުން ޞަޙާބީ ބޭކަލުން އަވަށްޓެރިންގެ ތެރޭ ތިބޭ ކާފަރުންނަށް ހަދިޔާ ދިނުން ނުވަތަ އެމީހުންނަށް ހެޔޮކޮށް ހިތުން އަންގަވާފަ ވަނީ. އެގޮތަށް ދެކިލައްވަނީ. އޭގެ މާނަޔަކީ އެ ކާފަރުން ދެކެ އޭގެ ޒާތުގަވާ ލޯތްބަކުން ނޫނޭ. މުސްލިމުން މުސްލިމުން ދެކެ ލޯބިވާނެ. އެކަމު މީގެ މުރާދަކީ މީ އެމީހުންގެ ހިތްތައް އިސްލާމް ދީނަށް ލެނބުމަށްޓަކާ އެމީހުންނަށް ހަދިޔާ ދިނުން އެ ވާހަކަ މިތާނގަ ނަންގަނެވިގެން އެވަނީ. އަދިވެސް ހަމަ މި ބާބުގަ އިމާމުލް ބުޚާރީ ހަމަ މި ރިވާޔަތް އެހެން ނަމަވެސް އެހެން ސަނަދަކުން ގެނައްވާފަ މިވަނީ. ހަމަ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން މިފަހަރު ރިވާޔަތް އައިސްފަވަނީ. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ، سمعت النبي صلى الله عليه وسلم يقول، ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނިކޮށް ތިމަން ކަމަނާ އަޑު އެއްސެވީމޭ، ما زال جبريل يوصيني بالجار حتى ظننت أنه ليورثه. ޖިބްރީލްގެފާނު އައީ ތިމަން ކަލޭގެފާނަށް އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުމަށް ވަޞިއްޔަތް ކުރައްވަމުންނޭ، ތިމަން ކަލޭގެފާނަށް ހީވެއްޖައުމަށް ދާންދެން އެ އަވަށްޓެރިންނަށް ވާރުތަ މުދަލުން ވެސް ވާރުތަ ވެދާނެ. އެމަ މި ތިން ރިވާޔަތް މިތާނގަ ގެނެސްފަވަނީ ތިން ގޮތަކަށް އައިއްސަވާ. ފުރަތަމަ ބަޔާންވެ ދިޔަ ރިވާޔަތް އައިއްސަވަނީ ޢަބްދުﷲ ބިން ޢަމްރުގެ އަރިހުން. މިފަހަރު މި އައީ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން ރިވާޔަތްފަވާ ރިވާޔަތް. އެމަ ތިން ރިވާޔަތް ވެސް މިތާ ގެނެސްފަ މިވަނީ މި އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުމަށް ކަލޭގެފާނު އަންގަވާފަވާ ކަން ބަޔާން ކޮށްދެވުމަށްޓަކާ، އަދި ހެޔޮކޮށް ހިތުން މި ދުނިޔޭގަ އެކި މީހުން އެބައުޅޭ. ދުނިޔޭގަ އެތައް ބަޔަކު އެބައުޅޭ. އެހެންމަ އޭނަ ހެޔޮކޮށް ހިތުމުގަ އިސްކަން ދޭނީ ކޮން ބައެއްކަން ބަޔާން ކޮށްދިނުމުގެ ގޮތުން އަލްއިމާމުލް ބުޚާރީ ރަޙިމަހުﷲ މި ޙަދީޘް ބަސްފުޅުތައް މިތާ ގެނުއްވާފައިވަނީ އެންމެ އިސްކަން ދެވޭ މީހުންގެ ތެރޭގަ އަވަށްޓެރިން ހިމެނޭނެކަން ބަޔާން ކުރުމަށްޓަކާ. އަދި އެއަށްފަހުގަ އެހެން އާ ބާބެއް ގެންނަވަނީ، باب يهدى إلى أقربهم بابا. ހަދިޔާއެއް ދެވޭ ކަމުގަ ވާނަމަ ހަދިޔާ ދެވޭނީ އޭނާގެ ދޮރާ އެންމެ ކައިރި އަވަށްޓެރިންނަށޭ. އެކަން ނަންގެއް ބާބު. މާނަޔަކީ އެންމެ ކައިރި އަވަށްޓެރިންނޭ އިސްކަން ދެވޭނީ. ކުރީގަ އަޅުގަނޑު ވާނީ ގާތްތިމާގެ މީހުންގެ ވާހަކަ އާއިރުގަ ވެސް މިކަހަލަ ބާބެއް ނުވަތަ މިކަހަލަ ޙަދީޘް ބަސްފުޅުތަކެއް މިކަމަށް ދަލީލު ކުރާ ޙަދީޘް ބަސްފުޅުތަކެއް ކިޔާފަ. މާނަޔަކީ އަވަށްޓެރިންގެ ތެރެއިން ވެސް ހެޔޮކޮށް ހިތުން އެންމެ ކައިރިވާނީ އެންމެ ކައިރިއަށް. ހަމަ ގާތްތިމާގެ މީހުންގެ ތެރެއިން ވެސް ހެޔޮކޮށް ހިތުން އިސްވާނީ ކައިރިން ދުރަށް. ހަމަ އެގޮތަށް އަވަށްޓެރިން ވެސް އިންނާނީ ކައިރިން ދުރަށް. އެކަން ބަޔާން ކުރުމަށްޓަކާ މި ބާބު މިތާނގަ އިމާމުލް ބުޚާރީ ރަޙިމަހުﷲ ގެނަވާފަނީ. އެހެން ނަމަވެސް، މިސާލަކަށް އޭނާ އަތުގަވާ ހަދިޔާއަކީ ނުވަތަ ހަދިޔާއަކީ އޭނާ އަތުގަވާ އެއްޗަކީ ގިނަ ބަޔަކަށް ދެވޭ ކަހަލަ އެއްޗެއްކަމުގަ ވާނަމަ، އެންމެން އޭގެ ޝާމިލް ކުރެވޭނެ. މިތާނގަ މީގެ މުރާދު ކުރަނީ އެފަދަ ހާލަތެއްގަ ނެތި، އޭނާ އަތުގަވާ މިންވަރު މަދު މިންވަރަކަށް ވެފަ، ދެން ހަދިޔާއެއް ދޭން ވެއްޖެކަމުގަ ވާނަމަ، ކޮން އަވަށްޓެރިއެއްތޯ އިސްކުރާނީ؟ އެކަން ނަންގަނެވުނު ބާބު މިތާނގަ ރިވާވެގެން މިވަނީ. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން ރިވާވެފައިވާ ރިވާޔަތެއް ކަމަނާ ވިދާޅުވަނީ، قلت يا رسول الله، އޭ ތިމަން ކަލޭގެފާނު ދެންނެވީމޭ، އޭ ﷲ ގެ ރަސޫލާއޭ. إن لي جارين، ތިމަން ކަމަނާގެ ތިއްބޭ ދެ އަވަށްޓެރިން. فإلى أيهما أهدي، އެ ދެ މީހުންގެ ތެރެއިން ކާކަށްހޭ ތިމަން ކަމަނާ ހަދިޔާ ދޭއިރުގަ ހަދިޔާ ދޭނީ؟ قال إلى أقربهما منك بابا، ކަމަނާޔާ، ކަމަނާގެ ގޭގެ ދޮރާ އެންމެ ކައިރީގަވާ އަވަށްޓެރިޔާޔަށޭ އެއްޗެއް ދޭނީ. އެ މިތާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިރުޝާދު ދެއްވަނީ އެފަދައިން ވެއްޖެކަމުގަ ވާނަމަ، އެންމެ ކައިރި އަވަށްޓެރިޔަކަށޭ ހަދިޔާ ދޭއިރުގަ އިސްކަން ދޭނެ. މި ޙަދީޘް ބަސްފުޅުން ލިބޭ ފައިދާއަކީ، ޞަޙާބީ ބޭކަލުން އަދި ސަލަފުއްޞާލިޙުން އަވަށްޓެރިންގެ ކަންތައްތަކާ މެދުގަ ދީފަވާ ސަމާލުކަން. ސަމާލުކަން ދޭތީވެ އެބޭކަލުން އެކަމާ މެދު ސުވާލުކޮށް ހަދާނެ. އަނެއް ފައިދާއަކީ، ކަމެއް ކުރާއިރު އެކަމެއްގެ ޢިލްމު ލިބިގަތުން. ހެޔޮ ކަމެއް ކުރާ ނަމަ، އެކަމެއްގެ ޢިލްމު ފުރަތަމަ ކަމަކަށް ލިބިގަތުން ޢަމަލު ކުރުމުގެ ކުރީގަ. އެހެންވެ އަލްއިމާމުލް ބުޚާރީ ކަލޭފާނުގެ ޞަޙީޙުގަ ގެންނަވާފަވާނެ ބާބެއް، باب العلم قبل القول والعمل. ބަސް ބުނުމާ ޢަމަލު ކުރުމުގެ ކުރިން ޢިލްމު އުނގެނުން ނަންގަތް ބާބު. އެހެން ޞަޙާބީ ބޭކަލުން މީގެ ކުރީގަވެސް މިފަދަ އެތައް ޙަދީޘް ބަސްފުޅުތަކެއް އިސްވެ ބަޔާންވެ ހިނގައްޖެ. ޞަޙާބީ ބޭކަލުން، ސަލަފުއްޞާލިޙުން ކަމެއް ކުރުމުގެ ކުރިން ނުވަތަ ކަމެއް އެބޭފުޅުން ކުރާން ގަސްތުކޮށްފިކަމުގަ ވާނަމަ، ދީނުގަ އެކަން އޮތް ގޮތެއް، ދީނުގަ އެކަން ބަޔާންވެފަވާ ގޮތެއް، އޭގެ ޢިލްމު އެބޭކަލުން ފުރަތަމަ ޙާޞިލް ކުރައްވާ ކަމުގަ. މިގޮތުން އެންމެ ކައިރީގަވާ ގެޔަށް، އެންމެ ކައިރީގަވާ މީހުންނަށް އަވަށްޓެރިންގެ ތެރެއިން ހަދިޔާ ދިނުން އިރްޝާދު ދެއްވުމުގަ ވަރަށް ބޮޑެތި ސިއްރުތަކެއް އޭގެ އެކުލެވިގެންވޭ. ވަރަށް ބޮޑެތި ޙިކުމަތްތަކެއް އޭގެ އެކުލެވިގެންވޭ. މިސާލަކަށް، ގޭތެރޭގަ އެއްޗެއް ކައްކާ ކަމުގަ ވާނަމަ، ނުވަތަ ގޭތެރޭގަ ކަމެއް ހިނގާ ކަމުގަ ވާނަމަ، އެންމެ ފަސޭހައިން، އެންމެ އަވަހަށް، އެންމެ ކައިރި އަވަށްޓެރިންނަށް އެނގޭނެ. އޭނަ ރަނގަޅު މިސާލަކަށް އެއްޗެއް ކެއްކިޔަސް އޭގެ ވަސް ވެސް ފޯރާފަށުގަ ތިބޭނެ އެންމެ ކައިރީގަ އަވަށްޓެރި. އެހެންވީމަ އެންމެ އައުލާވެފަ އަދި އެންމެ މަސްލަހަތަށް ވެސް އެންމެ ރަނގަޅުވާނީ އެންމެ ކައިރީގަ އަވަށްޓެރިންނަށް ދިނީމަ ނުވަތަ ހަދިޔާ ކުރީމަ. ދެން އެއަށްފަހުގަ ހަމަ މި ބާބުގަ އަލްއިމާމުލް ބުޚާރީ ރަޙިމަހުﷲ އިތުރު އަސަރެއް ގެނުއްވަނީ ޠަލްޙާ ބުން ޢަބްދިއްލާހިގެ އަރިހުން ރިވާޔަތްވެފައިވާ ރިވާޔަތެއް. އެކަލޭގެފާނު ވިދާޅުވަނީ، ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވިއޭ، އަރިހުން ރިވާވިއޭ، އެކަމަނާ ވިދާޅުވިއޭ، قلت يا رسول الله، އޭ ﷲގެ ރަސޫލާ، ހަމަ މި ޙަދީޘް ބަސްފުޅު. އެހެން ރިވާޔަތަކުން ނުވަތަ އެހެން މަގަކުން އަނެއްކާވެސް ހަމަ މި ރިވާޔަތް އަލްއިމާމުލް ބުޚާރީ ރަޙިމަހުﷲ މިތާ ގެނުއްވަނީ، މިކަމަށް ދަލީލު ގެނުމަށްޓަކާ. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނުގެ ދެ، ތިމަން ކަމަނާގެ ދެ އަވަށްޓެރިން އެބަ ތިއްބޭ، ކާކަންހޭ ހަދިޔާ ދިނުމުގަ އިސްކަން ދޭނީ ނުވަތަ ކާކަންހޭ ހަދިޔާ ދޭނީ؟ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ އޭގެ ތެރެއިން އެންމެ ކައިރީގަވާ އަވަށްޓެރިޔާށޭ. ދެން އެއަށްފަހުގަ 59 ވަނަ ބާބެއް ގޮތުގަ އަލްއިމާމުލް ބުޚާރީ ރަޙިމަހުﷲ ގެންނުވަނީ، باب الأدنى فالأدنى من الجيران. ހަމަ ކުރީގެ ވެސް ބާބުގަ ނަންގަނެވުނު ވާހަކައެއް، ވަރަށް ކައިރިކުރާ ވާހަކައެއް. باب الأدنى فالأدنى من الجار. ހެޔޮކޮށް ހިތުން، އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުން ވަނީ ކައިރިން ދުރަށޭ. ކައިރިން ދުރަށޭ. އެންމެ ފުރަތަމަ އެންމެ ކައިރި ތިބޭ މީހުން، ދެން އެއާ ޖެހިގެން ކައިރިއަށް، ދެން އެއާ ޖެހިގެން ކައިރިއަށް، ދެން އެގޮތަށް ގޮސް އޭނާގެ ހެޔޮކޮށް ހިތުން ނުވަތަ އޭނާ ދޭ ހަދިޔާއެއް ދިނުން ވަނީ މިގޮތުން ކައިރިން ދުރަށޭ. މިކަން ބަޔާން ކުރުމަށްޓަކާ މި ބާބު ގެނުއްވާފާ މިވަނީ. އެ ސަބަބަކީ ކޮބާ؟ އިންސާނުން އެމީހުންނަށް ލިބިފާވާ ނިޢުމަތްތަކަށް ބަލާއިރުގަ ޢާއްމު އުޞޫލެއްގެ ގޮތުން އެމީހުން ގޭގަ ކައްކާ އެއްޗެއްކަމުގަ ވިޔަސް، އަދި އޭނާގެ ދަތުރަކުން އާކަމުގަ ވާ ނަމަ، އޭނާގެ އަވަށްޓެރިންނާ ގާތްތިމާގެ މީހުންނަށް ހަދިޔާއެއް ދޭން ބޭރިކަމުގަ ވިޔަސް، ހުރިހާ އެންމެންނަށް އެކަން ކުރުމަކީ އެއީ، ނުވަތަ ހަދިޔާއެއް ދިނުމަކީ މީ ކުޅަދާނަ ކަމަކަށް ނުވާނެ. އަދި ގޭގަ އެއްޗެއް ކެއްކި ކަމުގަ ވިޔަސް، ހުރިހާ އެންމެންނަށް އެ ދިނުމަކީ އެއްވެސް އިންސާނަކަށް ކުޅަދާނަކަން ލިބޭ ކަމަކަށް ނުވާނެ. އެހެން މިތާނގަ މި އިސްލާމް ދީނުގަ ހެޔޮ އަޚުލާގުގެ އެންމެ ކުޑަ ކަމެއްވެސް ދޫ ނުކުރައްވާ. އެ ތަރުތީބަށް ދާންދެން އިސްލާމް ދީނުގަ ބަޔާން ކުރެވިފަ ވަނީ. ހެޔޮ ކަމެއް މިސާލަކަށް ތިޔަބައިމީހުން ހޭދަ ކުރާށޭ. ތިޔަބައިމީހުން ހަދިޔާ ބަދަލު ކުރާށޭ. މިވަރަކުން ފުއްދައެއް ނުލައްވާ. އެ ކަން ކުރާނެ ތަރުތީބުވެސް ބަޔާން ކުރައްވާފަ. ތަރުތީބުވެސް. މިތާނގަ މި އަންނަނީ އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތާއިރުގަ އެންމެ ތަރުތީބަކީ އެއީ ކައިރިން ދުރަށްކަން ބަޔާން މި ކުރެވެނީ. މިކަން ބަޔާން ކުރުމަށްޓަކާ އަލްއިމާމުލް ބުޚާރީ ރަޙިމަހުﷲ ގެނުއްވާފާ ވަނީ ޙަސަނުލް ބަޞަރީގެ އަރިހުން ރިވާޔަތްވެފާވާ ޙަދީޘް އަސަރެއް. އެކަލޭގެފާނު ވިދާޅުވަނީ، އެކަލޭގެފާނާ ސުވާލު ކުރެވެނީ، أنه سئل عن الجار. އެކަލޭގެފާނާ ސުވާލު ކުރެވުނޭ އަވަށްޓެރިންނާ މެދުގަ. فقال، އެހިނދުގަ އެކަލޭގެފާނު ދަންނަވާފިޔޭ، 40 دارا أمامه. އެމީހެއްގެ ކުރިމަތިން 40 ގެ. އަދި و40 خلفه، އަދި އޭނާގެ ފަހަތުން ވެސް 40 ގެ. و40 عن يمينه و40 عن يساره، އަދި އޭނާގެ ކަނާތުން ވެސް 40 ގެ، އަދި އޭނާގެ ވާތުން ވެސް 40 ގެ. މިއޮތީ އަވަށްޓެރިން. އަވަށްޓެރިންނަކީ ކުރިމަތީގައި ވެސް އޮންނަ 40 ގެ، އަދި ފަހަތުން އޮންނަ 40 ގެ، އަދި ކަނާތުން އޮންނަ 40 ގެ، އަދި ވާތުން އޮންނަ 40 ގެ. މި އަވަށްޓެރިންގެ ނިސްބަތެއް. މި އަވަށްޓެރިން ސިފަކުރެވިގެން އަންނަނީ މި ގޮތަށް، 40 ގެ، 40 ގެ މި ގޮތަށް. އަޅުގަނޑުމެން މިހާރު މިއުޅެނީ ވަރަށް ކުޑަކުޑަ ރަށެއްގަ. އާއްމު ގޮތެއްގަ ބޮޑެތި ގައުމުތަކުގަ ވަރަށް އެތައް މިލިއަން މީހުން އުޅޭ އިރުގަ މި ގޮތަށް 40 ގެ ބުނެވީމަ މާ ގިނަހެންނެއް ހިއެއް ނުވާނެ. އަޅުގަނޑުމެން ކުޑަކުޑަ މުޖުތަމަޢެއްގަ އުޅޭ ބަޔަކަށް ވީމަ ހީވަނީ ވަރަށް ބޮޑު އަދަދެކޭ 40 ގެޔަކީ. އެހެންނަމަވެސް ޞަޙާބީ ބޭކަލުން، ސަލަފުއް ޞާލިޙް ބޭކަލުންގެ އަރިހުގައި ބޭކަލުން ދެކޭ ގޮތުގަ 40 ވަނަ ގެޔާ ހަމަޔަށް އެ އަވަށްޓެރިއެއް ގޮތަށް މި ބަލަނީ. އެހެންވީމަ އެގޮތުން ބަލާއިރުގަ އިސްކަންދޭނީ އެންމެ ކައިރިއަށޭ. އަސްލު އަލްއިމާމުލް ބުޚާރީ ރަޙިމަހުﷲ މިތާ މި ބާބު ގެނުއްވާފަ މި އަސަރު ގެނައުމުގެ ބޭނުމަކީ ވެސް އެއީ. ކައިރިއަށްކަން އިސްކަން ދެވޭނީ އެކަން ބަޔާން ކުރުމަށްޓަކާ. އަދިވެސް މި ބާބުގައި އިތުރު ޙަދީޘް ބަސްފުޅެއް ގެންނަވާފަ، ޢަލްޤަމާ ބުން ބަހާލާ ބުން ޒައިދްގެ އަރިހު ރިވާޔަތްވާ ރިވާޔަތެއް ކަލޭފާނު ވިދާޅުވަނީ، سمعت أبا هريرة رضي الله عنه يقول، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ ތިމަން ކަލޭފާނު އަޑުއެއްސެވީމޭ، ولا يبدأ بجاره الأقصى قبل الأدنى. އަދި ހެޔޮކަމެއް، ހަދިޔާއެއް ނުވަތަ ހެޔޮކަމެއް ފޯރުކޮށްދޭ އިރުގަ އޭނާ، އޭނާގެ އަވަށްޓެރިންގެ ތެރެއިން ދުރުގަވާ އަވަށްޓެރިއެއް އަކުން ނުފަށާށޭ. ފަށާނީ ކައިރިންނޭ. ولكن يبدأ بالأدنى قبل الأقصى. ފަށާނީ ކައިރިންނޭ، ދެން ދުރަށޭ. އެހެންވީމަ ތަރުތީބު މިތާ ބަޔާންވެފަ މިވަނީ އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުމުގަ ދީނުގަ ބާރުއެޅިފައިވާ ގޮތަށް ބަލާއިރު. ދެން އެއަށްފަހުގަ އިމާމުލް ބުޚާރީ ރަޙިމަހުﷲ އިތުރު ބާބެއް މިތާ ގެންނަވާފަ މިވަނީ، باب من أغلق الباب على الجار. އަވަށްޓެރިންނާ ދޭތެރޭގަ ބަހައްޓަންޖެހޭ އަދަބު އަޚްލާގާ ބެހޭ ގޮތުން ބަޔާންވެގެންވާ ބާބުތަކުގެ ތެރެއިން ބާބެއް. ވިދާޅުވަނީ، އަވަށްޓެރިޔާގެ، باب من أغلق الباب على الجار. އަވަށްޓެރިޔާގެ ކުރިމަތީގަ ދޮރު ބަންދުކުރާ މީހާގެ ނުބައިކަން ނަންގެވުނު ބާބު. މާނަޔަކީ އަވަށްޓެރިޔާގެ މޫނުމައްޗަށް ދޮރުޖަހާ މީހާގެ ނުބައިކަން ބަޔާން ކުރެވުނު ބާބު. މިތާނގަ އަލްއިމާމު ބުޚާރީ ރަޙިމަހުﷲ މި ވާހަކަ ގެނެސްފަ ވަނީ އޭގެ މުރާދަކީ އެއީ އަވަށްޓެރިޔާ ހާޖަތެއް ޖެހިގެން އަންނަ ހިނދުގަ އޭނާ ނުވައްދާ ގޭގެ ދޮރު ބަންދުކުރުމުގެ ނުބައިކަން ބަޔާން ކުރެވުނު ކަލޭގެފާނު މި ބާބު ގެނައުމުގެ ބޭނުމަކީ. މީގެ އަދި އެންމެ ހުތުރުކަން ބޮޑު ގޮތަކީ އޭނާގެ ކުރިމަތީގަ އެ ދޮރު ލެއްޕުން. އޭނާ ގެޔަށް ވަދުން، އޭނާ ކަމަކަށް ހާޖަތެއް ޖެހިގެން އަންނަ ވަގުތުގަ އޭނާ ވަދުން މަނާ ކުރުމަށްޓަކާ އޭނާ ކުރިމަތީގަ އެ ދޮރު ޖެހުން އެއީ މާ ނުބައި އަދި ހުތުރުކަން ބޮޑު ޢަމަލެއް. އޭނާ ނެތި ނުވަތަ އޭނާ ކުރިމަތީ ނޫނަސް އޭނާ ހާޖަތެއް ޖެހިގެން އައިސްދާނެތީވެ އޭނާގެ ދޮރު ބަންދުކޮށްފަ ހުރުން ނުބައިކަން ބަޔާން ކުރުމަށް އަލްއިމާމުލް ބުޚާރީ ރަޙިމަހުﷲ މި ބާބު ގެންނަވާފަ މިވަނީ. މި ބާބުގައި އައިސްފަވާ ޙަދީޘް ބަސްފުޅު ރިވާ ކުރައްވާފަވަނީ އިބްނު ޢުމަރުގެ އަރިހުން. އިބްނު ޢުމަރު ވިދާޅުވަނީ، قال: لقد أتى علينا زمان. އިބްނު ޢުމަރު ވިދާޅުވަނީ، ތިމަން ބޭކަލުންގެ ކައިރިއަށް އައިސް، ކަށަވަރުން ވެސް އައިސްފައި ވަނީ ޒަމާނެއް. ތިމަން ބޭކަލުންގެ ކައިރިއަށް ވަނީ ޒަމާނެއް އައިސްފައި. أو قال حين. އަދި ވިދާޅުވަނީ ނުވަތަ ވަގުތެއް. ރާވީ ޝައްކުވަނީ، އެކަލޭގެފާނުގެ ބަސްފުޅުގައި އައިސްފަވަނީ ޒަމާނެއްތޯ ނުވަތަ ޙީނުން ވަގުތެއްތޯ. އެއް މާނަ، ގާތްގަނޑަކަށް އެއް މާނަ ދޭހަވާ ދެ ލަފްޒު. އެހެންނަމަވެސް ޙަދީޘް ރިވާކުރުމުގަ ޢިލްމުވެރިން ލަފްޒަށް ވަކިވަކި ކަލިމަތަކަށްވެސް ދެއްވާފަވާ ހުރި ސަމާލުކަން މީގެން އެނގެނީ. ވިދާޅުވަނީ، لقد أتى علينا زمان أو قال حين. ތިމަން ބޭކަލުންގެ ކައިރިއަށް ޒަމާނެއް އައޭ ނުވަތަ ވަގުތެއް އައޭ. އެއް މާނައެއް. އެހެންނަމަވެސް ރިވާކުރައްވާ ރާވީން ލަފްޒުގަ ޙަދީޘް ބަސްފުޅު އައިސްފަވާ ސީދާ ލަފްޒުން ބަޔާންކޮށްދިނުމަށްޓަކާ، ފޯރުކޮށްދެވުމަށްޓަކާ އެބޭކަލުން މަސައްކަތް ކުރައްވާފަވަނީ. އެހެންވީމަ ކިތަންމެ ކުޑަ ލަފްޒެއް އައި ޝައްކެއްވިޔަސް އެވެސް ބަޔާންކޮށްފަ. އެހެންވީމަ އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅުތަކާ ސަލަފުއް ޞާލިޙީންގެ އަސަރުތައް އަހަރެމެންނާ ހަމަޔަށް އައިސްފަ ވަނީ ވަރަށް، ވަރަށް ފުރިހަމަ، ވަރަށް ފުންކޮށް، މާނަޔަކީ އޭގަ މާބޮޑު ޝައްކެއް، އެއްވެސް ޝައްކެއް އޭގަ ނުހިމެނޭހާ ތެދުކޮށް. އެހެންވެ ރާވީން ރިވާ ކުރައްވާ އިރުގަ މިގޮތަށް އައިސްފަވާ ކަލިމަތަކަށްވެސް އިޝާރަތް ކުރެވިފަ. ކަލިމަތަށްވެސް. އެއް މާނައެއް ދޭހަވާ ދެ ކަލިމަ ކަމުގަ ވިޔަސް ވެސް ބަޔާން ކުރައްވާ، އޮޅުން އަރާ ކަމުގަ ވާނަމަ. ވިދާޅުވަނީ ތިމަން ބޭކަލުންގެ ކައިރިއަށް އައިސްފަވަނީ ޒަމާނެއް ނުވަތަ ވަގުތެއް، وما أحد أحق بديناره ودرهمه من أخيه المسلم. އެ ވަގުތަކީ އެއީ ތިމަންނަމެންގެ، ތިމަން ބޭކަލުންގެ އަތުގަ ވާ ދީނާރެއް އަދި ދިރްހަމެއް، އޭގެ އެންމެ ޙައްޤު ފަރާތަކީ އޭނާގެ މުސްލިމު އަޚާކަން ދަންނަ ޒަމާނެއް ތިމަންނަމެންނާ ހަމައަށް އައިސްފައެވެ. މާނައަކީ އޭނާގެ އަމިއްލަ ނަފްސަށްވުރެ އޭނާ އަތުގައިވާ ދީނާރާ ދިރްހަމަކީ އޭނާގެ މުސްލިމު އަޚާޔަށް މާ ޙައްޤުކަން ބޮޑު އެއްޗެއް ކަން ދަނެގެން ތިބި މީސްތަކުންތަކެއް އުޅުނު ޒަމާނެއް ތިމަންނަމެންގެ ކައިރިއަށް، ތިމަން ބޭކަލުން ކައިރިއަށް އައިސްފައި ވަނީ. ޞަޙާބީ ބޭކަލުން ވިދާޅުވަނީ. ޞަޙާބީ ބޭކަލުންގެ ޒަމާނުގަ. އޭރުގަ އެބޭކަލުން އަތުގަވާ ދިރުހަމާ ދީނާރަކީ ތިމަން އެބޭކަލުން އަމިއްލަ ނަފްސަށް ބޭނުން ކުރަންވުރެ ތިމާގެ މުސްލިމު އަޚާ މާ ބޮޑަށް ޙާޖަތްތެރިވެފައިވާ އެއްޗެއް ކަން އެބޭކަލުން މާ ބޮޑަށް ދަނެގެންވާ ޒަމާނެއްގަ ތިމަން ބޭކަލުން އުޅުނީމުއޭ، ތިމަން ބޭކަލުން. ثم الآن، ނަމަވެސް މިހާރު، ނަމަވެސް މިހާރު، الدينار والدرهم أحب إلى أحدنا من أخيه المسلم. މިހާރު، ޞަޙާބީ ބޭކަލެއް ވިދާޅުވަނީ، އެހެންނަމަވެސް މިހާރު ދީނާރާ ދިރްހަމް އަހަރެމެންގެ ތެރެއިން މީހަކަށް އޭނާގެ އަޚާޔަށްވުރެ އޭނާގެ އަމިއްލަ ނަފްސަށް މުހިއްމު އެއްޗެއްގެ ގޮތުގަ ވެއްޖެ. މިއަދު، މިހާރު މި ޞަޙާބީ ބޭކަލަކު ވިދާޅުވަނީ، އެ ބޭކަލުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ އުޅުއްވިއިރުގަ، އެ ބޭކަލުން ކައިރީގަ ދީނާރެއް ދިރްހަމެއް މާ އައުލާކަން ބޮޑުވެގެންވާ ކަމަށް ގަބޫލު ކުރޭ އޭނާގެ މުސްލިމު އަޚާޔަށް، އެ ބޭފުޅެއްގެ މުސްލިމު އަޚާ. ނަމަވެސް މިހާރު ކޮންމެ މީހަކުވެސް ގަބޫލު ކުރަނީ އޭނާގެ ދިރްހަމާ، އޭނާގެ ދީނާރަކީ އޭނާ މާ ޙައްޤުކަން ބޮޑު އެއްޗެއް ގޮތުގަ. އެކަހަލަ ޒަމާނެއް މިހާރު އަހަރެމެން ކައިރިއަށް އައިސްފަ. މި ދައްކަނީ ޞަޙާބީ ބޭކަލުންގެ ޒަމާން. ޞަޙާބީ ބޭކަލުން ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަވަހާރަވުމަށްފަހުގަ އެ ބޭކަލުން ވިދާޅުވަނީ މިހާރު މަންޒަރު ބަދަލުވެއްޖެ. މިހާރު މަންޒަރު ބަދަލުވެއްޖެ. އޭރުގަ އައިސްފަވާ ގޮތެއް ނޫނޭ މީކީ. سمعت النبي صلى الله عليه وسلم يقول. ދެން އެއަށްފަހުގަ ވިދާޅުވަނީ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނިކޮށް ތިމަން ކަލޭގެފާނު އަޑުއެއްސެވީމޭ. كم من جار متعلق بجاره يوم القيامة. ކިތަން އަވަށްޓެރިން ހެއްޔޭ އޭނާގެ އަނެއް އަވަށްޓެރިޔާ ގާގަ އެލިގަނެގެން ވަނީ ޤިޔާމަތް ދުވަހުގަ، يقول، ބުނަމުން ދާ ޙާލުގަ، يا رب، يا ربي، އޭ ތިމަންނަގެ ވެރި ރައްބޭ، هذا أغلق بابه دوني، މީނާ ވަނީ ތިމަންނަގެ ކުރިމަތީގަ އޭނާ ގޯތީގެ ދޮރު ލައްޕާފައޭ، ތިމަންނަ ނުލާ، ތިމަންނަ ބޭރުގަ ބަހައްޓާފަ ދޮރު ލައްޕާފައި ވަނީ ޙާޖަތެއް ޖެހިގެން ދިޔާމަ. فمنع معروفه، އޭނާގެ އަތުގަވާ ހެޔޮ ކަންކަން، އޭނާ އަތުގަވާ ހެޔޮ، އޭނާގެ އަތުގަވާ ތަނަވަސްކަން ވަނީ އަހަރެން ކިބައިން މަނާކޮށްފައޭ މީނަ. މީނާ ވަނީ އަހަރެން ކުރިމައްޗަށް ދޮރު ޖަހާފައޭ. ޤިޔާމަތްދުވަހުގަ އަވަށްޓެރިޔާ އޭނާގެ އަވަށްޓެރިޔާ ގާގަ އެލިގަނެގެން އޮވެ ﷲ ގެ ޙަޟްރަތުގަ މިފަދައިން ދުޢާ ކުރާނެ. މީގެން ދަލީލު ކޮށްދެނީ، އެ އަވަށްޓެރިން ޙާޖަތެއް ޖެހިފަ ވަނިކޮށް، އެ މީހުންނަށް ގެއިން ވަނުމަށް ނުވަތަ އެ މީހުންނަށް އޭނާ ހަމަޔަށް ވާސިލުވުމަށް މަގުތައް ބަންދުކުރުމުގެ ނުބައިކަން. މިއަދު އަޅުގަނޑުމެންނަށް މި ދީނާރާ ދިރްހަމަށް ބަލާފިކަމުގަ ވާނަމަ މީސްތަކުން އެއީ މާ ލޯބިކުރާ އެއްޗެއް. އެމީހުން އެމީހުންގެ އަމިއްލަ ނަފްސު އެ ދީނާރާ ދިރްހަމަށް ބޭނުން ޖެހިގެންވާއިރުގަ އެމީހުން ބާކީ ކުރަނީ އޭނާގެ މުސްލިމު އަޚާ އެކަންޏެއް. މިއަދު އެމީހުންގެ ދީންވެސް ކުޑަ އަގެއްގަ ދީނާރާ ދިރްހަމަށް ވިއްކަމުން އެދަނީ. ހާއްސަކޮށް މިފަދަ ޒަމާނެއްގަ، މިފަދަ ދުވަސްވަރެއްގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން އަޑުއިވޭނެ އެއްކަލަ ލާރިކޮޅުގެ ބޭނުމުގަ ރިޝްވަތުގެ ވެސް ހިފަނީ. ވަރަށް އާއްމު ކަމެއް. އެއީ އައިބަކަށް ނުވާވަރަށް. އައިބަކަށް ނުވާވަރަށް. ޤިޔާމަތްދުވަހުގަ އެ ހުރިހާ އޭނާ އެ ކަމަކާގެން ރިޝްވަތުގެ ގޮތުގަ ހިފާގެން އާ އެއްޗަކާ އެއްކޮށް ޤިޔާމަތްދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ މަޙްޝަރު ކުރައްވާނެ ކަމަށް ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ. އެ ވަރަކީ ކޮންމެ އެއްޗެއްކަމުގަ ވެސް. ފާރަގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޒަކާތުގެ މުދާ ބެހުމަށްޓަކާ މީހަކަށް ހަވާލު ކުރަނީ، މަސައްކަތު މީހަކަށް ހަވާލު ކުރެވުނީމަ އޭނަޔަށް ޒަކާތް ދިނުމަށްފަހުގަ ޒަކާތް ދިން ފަރާތުން އިތުރަށްވެސް ދެނީ ބަކަރި. ދެން އެ އެއްޗިހިތައް ނަގާގެން އައިސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ދަންނަވަނީ، ﷲ ގެ ރަސޫލާ، މިހިރީ ޒަކާތުގެ މުދަލޭ. ދެން މިހިރީ ތިމަންނައަށް ލިބުނު ބައެކޭ. ތިމަންނަ ޒަކާތުގެ ބައެއް ނޫނޭ، މީ ތިމަންނައަށް އޭނާ ދިން އެއްޗެކޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އެމީހަކު ގޭތެރޭ އޮތްނަމަ އޭނާއަށް ލިބޭނެ އެއްޗެއްހެން. އެ މަސައްކަތާގެން އޭނާ ނުކުތީމަތާ އޭނާއަށް އެ ލިބުނީ. އެ ދެން އެއަށްފަހު ޙަދީޘް ކުރައްވަނީ ބަކައްޓެއްވިޔަސް، އަދި އެނޫންވެސް މިފަދަ އެއްޗިތަކެއް ޛިކުރު ކުރައްވަނީ ޤިޔާމަތްދުވަހު މި އެއްޗިހި ހިފާގެން އައިސް މީގެ ޒިންމާވާން ޖެހޭނެ. ޒިންމާވާން ޖެހޭނެ. އެހެންމަ ރިޝްވަތު އެގޮތުގަ ކިތަންމެ ކުޑަ އެއްޗެއް ހިފިޔަސް، އެއީ ޤިޔާމަތްދުވަހުގަ އޭނާ ﷲ ގެ ޙަޟްރަތުގަ ޒިންމާވާން ޖެހޭނެ އެއްޗެއް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފަވާ ކަމެއް. އެ ދޭ މީހާޔާ، އެ ހިފާ މީހާޔާ، މިކަމުގަ ޝާމިލުވާ ހުރިހާ ފަރާތްތަކެއް އެ ފާފާގަ ޝާމިލުވާނެ. އެހެންމަ މީސްތަކުން މިއަދު ވަނީ ދީނާރާ ދިރްހަމަށް ނުވަތަ ރުފިޔާ ފައިސާ ލޯބި ކުރުމުގަ ހައްދު ފަހަނައަޅާ ގޮސްފަ. ޞަޙާބީ ބޭކަލުން ވިދާޅުވަނީ، އެބޭކަލުންގެ ޒަމާނުގަ އެބޭކަލުން އިސްކަން ދެމުން އެދިޔައީ އެބޭކަލުން އަތުގަވާ ދީނާރާ ދިރްހަމަކީ އެބޭކަލުން ގަބޫލު ކުރާ ގޮތުގަ އޭނާގެ، އެބޭކަލުންގެ މުސްލިމު އަޚާއަށް މާ ހައްގުކަން ބޮޑު އެއްޗެއް ގޮތުގަ. ނަމަވެސް މިހާރު އެ ހަމަ ޞަޙާބީންގެ ޒަމާން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ފަހުގަ ވިދާޅުވަނީ އެހާ އަވަހަށް މަންޒަރު ބަދަލުވެއްޖެ. މިއަދު އެމީހުންގެ ތެރެއިން ދީނާރާ ދިރްހަމު އެމީހުންގެ އަމިއްލަ ނަފްސަށް މާ ހައްގުކަން ބޮޑު އެއްޗެއް ގޮތުގަ ދެކޭ މުސްލިމު އަޚާޔަށްވުރެވެސް. ދެން އެއަށްފަހުގަ އަލްއިމާމުލް ބުޚާރީ ރަޙިމަހުﷲ އިތުރު ބާބެއް މިތާ ގެންނަވަނީ، باب لا يشبع دون جاره. އޭނާގެ އަވަށްޓެރިޔާ ބަނޑުހާ ހޫނުވެފަ ވަނިކޮށް، ނުވަތަ ބަނޑުހާ ކަންމަތީ ވަނިކޮށް، އޭނާގެ ބަނޑުފުރާ މީހާގެ ނުބައިކަން ނަންގަނެވުނު ބާބު. މިތާ އަލްއިމާމުލް ބުޚާރީ ރަޙިމަހުﷲ މި ބާބު ގެންނަވާފަ ވަނީ ހަމަ އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުމާ، އަދި އަވަށްޓެރިންނަށް ނުބައިކޮށް ހިތުމުގެ ނުބައިކަން ބަޔާން ކުރުމުގެ ގޮތުން. އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުމުގެ މާތްކަމާ، އަވަށްޓެރިންނަށް ނުބައިކޮށް ހިތުމަކީ އެއީ ނުބައިކަމެއްކަން އަދި ﷲ ގެ ޙަޟްރަތުގަ ބޮޑުވެގެންވާ ފާފައެއްކަން ބަޔާން ކުރުމަށްޓަކާ މި ބާބު ގެންނަވާފަ ވަނީ. ޢަބްދުﷲ ބިން މުސައްޢިރުގެ އަރިހުން ރިވާޔަތްވެފައިވާ ރިވާޔަތެއް ގެންނަވަނީ. ވިދާޅުވަނީ، سمعت ابن عباس يخبر ابن الزبير. އިބްނު ޢައްބާސް އިބްނު ޒުބައިރަށް ވިދާޅުވަނިކޮށް ތިމަން ކަލޭގެފާނު އަޑުއެއްސެވީމޭ. سمعت النبي صلى الله عليه وسلم يقول، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނިކޮށް ތިމަން ކަލޭގެފާނު އަޑުއެއްސެވީމޭ، ليس المؤمن الذي يشبع وجاره جائع. މުއުމިނެއް ނޫނޭ އެމީހަކީ. މުއުމިން، އީމާންކަން ނަފީ ކުރައްވާ. އީމާންކަން ނަފީކޮށްފަ ޙަދީޘް ކުރައްވަނީ، އެމީހެއްގެ ބަނޑު ފުރާ މީހަކީ. އޭނާގެ އަވަށްޓެރިޔާ ބަނޑުހައިވެފަ ވަނިކޮށް، އެމީހެއްގެ ބަނޑު ފުރާ މީހަކީ އެއީ މުއުމިނެއް ނޫނޭ. މިތާނގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަފީ ކުރައްވާފަނީ އޭނާގެ އީމާންކަން. އީމާންކަން މިފަދަ ޙަދީޘް ބަސްފުޅުތަކުގަ އަދި މިނޫންވެސް މިފަދަ، މި ޙަދީޘް ބަސްފުޅުގަ އަދި މިނޫންވެސް މިފަދަ އެހެން ޙަދީޘް ބަސްފުޅުތަކުގަ ވަރަށް ގިނައިން އަންނާނެ. ފާފަތަކާ ވިދިގެން މިވެނި ފާފައެއް ކުރާ މީހަކީ މިތާނގަ އެއާ އެއްގޮތަށް. އަވަށްޓެރިޔާ ބަނޑުހައިވެފަ ވަނިކޮށް އެމީހެއްގެ ބަނޑު ފުރާ މީހަކީ މުއުމިނެއް ނޫނޭ. ހަމަ އެގޮތަށް މިނޫންވެސް މިފަދަ ޙަދީޘް ބަސްފުޅުތައް އައިސްފަވޭ ފާފަތަކާ ގުޅިގެން. މިގޮތަށް އައިސްފަވާ ހުރިހާ ނަފީ ކުރުމެއް ޢިލްމުވެރިން އިއްތިފާޤުން ވިދާޅުވަނީ އަހްލުއްސުންނަ ވަލްޖަމާޢަތުން އޭގެ މުރާދަކީ އެއީ އީމާންކަމުގެ ތެރެއިން އީމާންކަން ފުރިހަމަކޮށްދޭ މިންވަރެއް އުނިވާނެ. އަސްލު އީމާންކަމެއް ނޫނޭ. މާނައަކީ މިފަދަ ފާފަޔަކަށް އަރާގަތުން، އީމާންކަން ނަފީވެގެންވާ ފާފަޔަކަށް އަރާގެންފިކަމުގަ ވާނަމަ އޭނާގެ އީމާންކަން އެއްކޮށް ފިލާދާ ވާހަކައެއް ނޫނޭ. މިތާނގަ މުރާދަކީ، މީގެ މުރާދަކީ އެއީ އީމާނުލް ކަމާލް. އީމާންކަން ފުރިހަމަކޮށްދޭ އީމާންކަން ނަފީވެގެން ވުމުގެ ވާހަކައެއް މިތާ މުރާދަކީ. އެހެންމަ ޢިލްމުވެރިން ބަސްވަނީ އީމާންކަން ދެބަޔަކަށް. އެއީ އަސްލުލް އީމާނާ، އަސްލުލް އީމާނާ، އީމާނުލް ކަމާލް. އީމާންކަމުގެ އަސްލު، އޭގެ މާނައަކީ އީމާންކަމުގެ އަސްލު އެއްކޮށް ފަނާވެދާ، ނުވަތަ އީމާންކަމުގެ އަސްލު އެއްކޮށް އެމީހެއް ކިބައިން ފިލާ ދާ ފަދަ ފާފަތަކެއް އެބަވޭ. އޭގެ މާނައަކީ ފާފައެއް އެމީހަކު ކޮށްފިކަމުގަ ވާނަމަ އޭނަ ދީނުން ބޭރުވެދާނެ. އެހެނަސް މި ޙަދީޘް ބަސްފުޅުތަކުގަ މި އަންނަ ޙަދީޘް ބައިތަކަކީ ނުވަތަ ފާފަތަކަކީ އީމާންކަމުގެ ފުރިހަމަކަން އުނިކޮށްދާ ފާފަތަކެއް. އެހެންމަ އީމާންކަން ފުރިހަމަ ކުރުން ނުވަތަ އީމާންކަން ބެހިގެންވާ ދެބައިގެ ތެރެއިން ފުރިހަމަކޮށްދޭ އީމާންކަން ވެސް ޢިލްމުވެރިން އެބަ ބައްސަވާ ދެބަޔަކަށް. އެ ދެބަޔަކީ އެއީ ކަމާލުލް ވާޖިބު. އީމާންކަން ފުރިހަމަކޮށްދޭއިރުގަ އެ އީމާންކަން ފުރިހަމަކޮށްދިނުމަށްޓަކާ ވާޖިބުވާ އީމާންކަން. އޭގެ މާނައަކީ އެފަދަ ކަމެއް އޭނާ ނުކޮށްފިނަމަ އެކަމަކަށް ޙާޞިލް ނުވެ އީމާންކަން ވާޖިބު، ވާޖިބު އީމާންކަން ފުރިހަމަކޮށްދޭ ވާޖިބު މިންވަރު ނުވާކަމުގަ ވާނަމަ އޭނާ ފާފަވެރިވާނެ. އޭގެ ޙަދީޘް ބަސްފުޅެއް މިތާނގަ އައިސްފަވަނީ. އޭގެ ސަބަބުން އޭނާގެ އީމާންކަން އުނިވުމުގެ އިތުރުން އޭނާ ފާފަވެރިވާނެ. ފާފަވެރިވާނެ. ދެވަނަ ވައްތަރަކީ އެއީ ކަމާލުލް މުސްތަޙައްބު. އޭނާގެ އީމާންކަން އިތުރުވެގެން ދާނެ ހެޔޮ ކަމެއް އެކަމެއް ކުރީމަ، އެހެންނަމަވެސް އޭނާ ފާފަވެރިއެއް ނުވާނެ. އެކަމަކު އޭނާގެ އީމާންކަން އިތުރުވާނެ. އެ ކަމެއް ނުކޮށްފި އޭނާގެ އީމާންކަން ދަށްވާނެ ކަމަށް އޭނާ ފާފަވެރިއެއް ނުވާނެ. މިފަދަ އީމާންކަން ނަފީވެގެންވާ ކަންތައްތަކަކީ މީ އޭނާ އެފަދަ ޢަމަލެއް ކޮށްފިކަމުގަ ވާނަމަ، އޭނާ ފާފަވެރިވުމުގެ އިތުރުން އޭނާގެ އީމާންކަން އުނިވާނެ. އުނިވާނެ. އެކަމަކު އޭނާގެ އަސްލު، އީމާންކަމުގެ އަސްލު ދީނުން ބޭރުވެގެންނެއް ނުދާނެ. އެހެން މީގެން އެނގޭ އެއްޗަކީ، ޢިލްމުވެރިން ބޮޑެތި ފާފަތަކުގެ ތެރެއިން ކަނޑައަޅުއްވާފަވާ ފާފަތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ މިގޮތަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވާ ބަސްފުޅުތައް. ތިމަންމެންގެ ތެރެއިން ވާ ބައެއް ނޫނޭ. ނުވަތަ އީމާންކަން ނަފީކޮށްފަ އައިއްސަވާ ޙަދީޘް ބަސްފުޅުތައް އައިއްސަވަނީ ބޮޑެތި ފާފަތަކާ މެދުގަ ކަމުގަ. އެހެން މިތާނގަ އަސްލު މީގެ މުރާދަކީ އޭނާޔާ އޭނާގެ އަހުލުވެރިން ކާފަ ބާކީ ވާހާލުވެސް އަވަށްޓެރިޔާ ބަނޑުހައިވެފަ ވަނިކޮށް، އޭނާޔާ އޭނާގެ އަހުލުވެރިން ބަނޑުފުރުމަކީ އެ އީމާންކަން، އޭނާގެ އީމާންކަން ފުރިހަމަވުން ނަފީކުރަނިވި ކަމެއްކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. ދެން އެއަށްފަހުގަ އެހެން ބާބެއް މި ގެންނަވަނީ 62 ވަނަ ބާބު. ވިދާޅުވަނީ، باب يكثر ماء المرق فيقسم في الجيران. މަސް، އެއްގަމު މަސް ކައްކާ އިރުގަ އެއަށް ފެން އިތުރުކުރުން ނަންގަތް ބާބު. އަދި އެ ފެން އިތުރުކުރުމަށްފަހުގަ އެ ކައްކާފަ އޭގެ މަރަޤު ނުވަތަ އެ ފެން މަސް ކެއްކުމަށްފަހު އޭގެ އެވާ ދިޔަގަނޑު ނުވަތަ ގަރުދިޔަ އަވަށްޓެރިންނަށް ބެހުން ނަންގަތް ބާބު. އެހެން މިތާނގަސް މި އިމާމުލް ބުޚާރީ މި ބާބު ގެންނަވާފަ ވަނީ، އަވަށްޓެރިންނާ މެދުގަ ބަހައްޓަން ޖެހޭ އަދަބު އަޚުލާގު އަދި އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުމުގަ ކުރެވޭ ބައެއް ކަންކަން، ބައެއް ކުދިކުދި ކަންކަން. އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުމަށްޓަކާ ވަރަށް ކުދިކުދި ކަންކަމުން ވެސް އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުން ޙާޞިލް ކުރެވިދާނެކަން. އަދި އިސްލާމް ދީނުގެ ރިވެތި އަޚުލާގުތައް މިތާނގަ ބަޔާންވެގެން މިވަނީ. ވިދާޅުވަނީ، އަބޫ ޛައްރުގެ އަރިހުން ރިވާޔަތްވެފައިވާ މި ރިވާޔަތް. އަދި ހަމަ މި ރިވާޔަތް އެބަ ގެންނަވާ ޖެހިގެން ބާބުގަވެސް. ވިދާޅުވަނީ، އަބޫ ޛައްރު ވިދާޅުވަނީ، أوصاني خليلي، ތިމަން ކަލޭގެފާނުގެ ޚަލީލު، ތިމަން ކަލޭގެފާނުގެ ރަޙުމަތްތެރިޔާ، ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަޞިއްޔަތް ކުރެއްވިއޭ ތިން ފަހަރު ތިމަން ކަލޭގެފާނަށް. ތިން ފަހަރު ވަޞިއްޔަތް ކުރެއްވިއޭ. ޞަޙާބީ ބޭކަލުންގެ ބަސްފުޅުތައް މިގޮތަށް އައިސް ވުމުން ދޭހަކޮށްދެނީ އެބޭކަލުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ވީ ލޯބި، ކަލޭގެފާނަށްޓަކާ ކުރި ލޯބި. އެ ތިމަން ކަލޭގެފާނުގެ ޚަލީލު ތިމަން ކަލޭގެފާނަށް ވަޞިއްޔަތް ކުރެއްވިއޭ. އެހެން ގާތް މީހަކު ކަމަކަށް ވަޞިއްޔަތް ކޮށްފިއްޔާމު، އެ ވަރަށް ހިތްހަމަޖެހިގެންވާ ޙާލު އޭނާ އަނެއް މީހާގެ ވާހަކަ ބުނެދޭނެ. އެގޮތަށް ޞަޙާބީ ބޭކަލުން މި ދަންނަވަނީ ތިމަން ކަލޭގެފާނުގެ ޚަލީލު ތިމަން ކަލޭގެފާނަށް ވަޞިއްޔަތް ކުރެއްވި. އަބޫ ޛައްރު ވިދާޅުވަނީ ތިން ފަހަރު މަތިން ވަޞިއްޔަތް ކުރެއްވިއޭ. އެކަންތައްތަކުގެ ތެރެ ތިން ކަމަކަށް ވަޞިއްޔަތް ކުރެއްވިއޭ. އެކަންތައްތަކުގެ ތެރެއިން ފުރަތަމަ ކަމަކީ ކޮބާ؟ أسمع وأطيع ولو لعبد مجدع الأطراف. އަޑުއަހާ ކިޔަމަންތެރިވުމަށް. އެއީ ވެރިއެއްގެ ގޮތުގަ އިސްވާ މީހަކީ އެއީ އިނގިލީގެ ކުރި ބުރިވެފައިވާ، މާނައަކީ ޢައިބު އަޅަކު ވެރިޔަކަށް އިސްވިކަމުގަ ވިޔަސް ތިޔަބައިމީހުން އެ މީހަކަށް އަޑުއަހާ ކިޔަމަންތެރިވާށި. މާނައަކީ ހެޔޮ ކަންތައްތަކުގަ، ހެޔޮ ކަންތައްތަކުގަ އަޑުއަހާ ކިޔަމަންތެރިވާށި. ޢިލްމުވެރިން އިޖުމާޢުވެ އިއްތިފާޤުވެފައިވާ ކަމެއް އެއީ އަޅަކަށް ވެރިކަމެއް ޙައްޤެއް ނުވާނެ. އެހެނަސް އޭނަ ޙައްޤުވެފަ ނުވާ ވެރިކަމަކަށްވެސް ގަދަކަމުން ވިޔަސް މުސްލިމުންގެ ތެރެއިން އޭނާ ވެރިވެއްޖެ ކަމުގަ ވާނަމަ އޭނާއަށް ކިޔަމަންތެރިވުމަށް، އޭނާގެ ބަސް އަޑުއެހުމަށް ތިމަން ކަލޭގެފާނަށް ވަޞިއްޔަތް ކުރެއްވިއޭ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ދެން އެއަށްފަހުގަ ވިދާޅުވަނީ، ޙަދީޘް ކުރެއްވިއޭ، وإذا صنعت مرقة، ކަލޭގެފާނު މަސް އޭތެރޭ ކައްކާގެން ދިޔަގަނޑެއް ކައްކާ ކަމުގަ ވާނަމަ، މަރަޤު މި ކިޔަނީ މަސް އޭގެ ތެރޭ ކެއްކީމާ އޭގެ އުފެދޭ ދިޔަގަނޑު ނުވަތަ އަހަރެމެން މި ކިޔާ ގަރުދިޔަ. އެކަމަ އެއްގަމު މަސް ލާގެން މި ކެއްކޭއިރު އެ ހުންނަ ފެންގަނޑަށް މި ކިޔަނީ ޢަރަބިން މަރަޤެއް. އެގޮތަށް ތިބާ މަރަޤް ކައްކާ ކަމުގަ ވާނަމަ، ދިޔަ މިގޮތަށް ކައްކާ ކަމުގަ ވާނަމަ، فأكثر ماءها، އޭގެ ފެން އިތުރުކޮށްލާށި. ފެން އިތުރުކޮށްލާ، ثم انظر أهل بيت من جيرانك. ދެން އެއަށްފަހުގަ ބަލާށޭ، ތިބާގެ އަވަށްޓެރިންގެ ގޭގެ އަހުލުވެރިންނަށް ބަލާށޭ. ދެން އެއަށްފަހުގަ فأصبهم منه بمعروف. ދެން އެއަށްފަހުގަ އެމީހުންނަށް އޭގެން މިންވަރެއް ދޭށޭ. ދެން އެއަށްފަހުގަ އެމީހުންނަށް އޭގެން މިންވަރެއް ދޭށޭ. މިތާނގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިރުޝާދު ދެއްވަނީ ވަރަށް ކުޑަކުޑަ ކަމަކަށް. މަސް އިތުރުކުރާކަށް އެކަލޭފާނު ނުދަންނަވާ. ތަރުކާރީ އިތުރުކުރާކަށް އެކަލޭފާނު ނުދަންނަވާ. ޙަދީޘް ކުރައްވަނީ އިތުރުކޮށްލާށޭ ފެންކޮޅެއް. އޭގެ މާ ބޮޑު އަގެއް އޮތް އެއްޗެއް ނޫން ފެނަކީ. އެކަމަ އަވަށްޓެރިޔާ ދިނުމަށްޓަކާ އެއްކަލަ އަގެއް ނެތް ފެންކޮޅު އެވެސް އިތުރުކޮށްލާށޭ. އެއްކަލަ އޭގެ މަރަޤު އިތުރަށް އިތުރުވީމަ އަވަށްޓެރިންނަށް އޭގެން ބައެއް އެޅޭނެތާ. ކަލޭފާނު މިގޮތަށް އިރުޝާދު ދެއްވަނީ ކުޑަ ކުޑަ އަގެއް ހުރި އެއްޗެއް. ބައެއް ފަހަރުގަ މީހަކަށް ހަދިޔާއެއް ނުވަތަ އެއްޗެއް ދޭ އިރުގަ އެ އެއްޗެއް ނޫން އޭގެ ޒާތުގަ އެއްޗަކަށް ވަނީކީ. އޭގެ ބަދަލުގަ އޭނާ ދެމެދުގަ އޮންނަ ގާތްކަމާ، އެ އޮންނަ އެކުވެރިކަމާ، އަވަށްޓެރިއެއް ވެއްޖެ އަވަށްޓެރިންގެ ގުޅުން މީ މުހިއްމު އެއްޗެކޭ. އެހެންވީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިރުޝާދު ދެއްވަނީ މިގޮތަށް ކޮންމެ އޭގެ ޒާތުގަ އޭނާ އިތުރު ކުރާ ފެނެއް ނޫނޭ މީގެ މުހިއްމީ. މީގެ މުހިއްމީ އޭނާ، އޭނާގެ އަވަށްޓެރިންނަށް އެ ދޭ ކާ އެއްޗެއްގެ ސަބަބުން ނުވަތަ ގޭގަ ހަދާ އެއްޗެއް އަވަށްޓެރިޔާ މީހާ ދިޔަމަ އެ އުފެދޭ ގުޅުމާ، އެ މީހުން ދެމީހުންގެ ދެމެދުގަ އުފެދޭ ލޯބި މީގެ މުހިއްމު އެއްޗެއް. ކޮންމެ އޭގެ ޒާތުގަ އެ އިތުރު ކުރާ ފެނެއް ނޫން. ފެނަކީ އޭގެ ޒާތުގަ އަގުހުރި އެއްޗެއް ނޫން އެތާ. މީގެ މިސާލެއް، މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ޙައްޖަކަށް ނުވަތަ ޢުމްރާއަކަށް ދާން ﷲ ތަޢާލާ ތައުފީޤެއް ދެއްވީމަ، ދެއްވާފާ މީހަކު ޙައްޖަށް ނުވަތަ ޢުމްރާއަށް ގޮސްފަ އަންނައިރު، ކުޑަކުޑަ މިސްވާކު ކޮޅެއް މި އަންނަނީ ގަނެގެން. ކުޑަކުޑަ މިސްވާކު، އޭގެ މާ ބޮޑު އަގެއް 2 ރިޔާލު 3 ރިޔާލެއް ވަރު ލިބޭ މިސްވާކު ދަނޑިކޮޅެއް ނުވަތަ އަތަރު ފުޅި ކުޑަކުޑަ ހިފައިގެން އައިސް ރަޙްމަތްތެރިޔާ ދިނީ، ނުވަތަ އަވަށްޓެރިޔާ ދިނީ. އޭރަށް އެ ރަޙްމަތްތެރިޔާ ނުވަތަ އެ އަވަށްޓެރިޔާ ހިތުގަ އޮންނާނެ މީނާ އެހާ ދުރަށް ގޮސް ވެސް ތިމަންނަގެ މަތިން ހަނދާން އެބަހުއްޓޭ. ޔެސް، އޭގެ ޒާތުގަ އެ ހަދިޔާގަ މުހިއްމީ އެ ދޭ އެއްޗެއް ނޫނޭ. އެމަ ހަދިޔާ ދޭއިރުގަ ނުވަތަ އަވަށްޓެރިންގެ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ އަވަށްޓެރިޔާ ގޭގަ ހަދާ އެއްޗަކުން އެތިކޮޅެއް ދިނުން އޭގެ ޒާތުގަ އެއެއް ނޫނޭ މުހިއްމީ. މުހިއްމީ އެ އޮންނަ ގުޅުން ދެމެހެއްޓުމޭ. އެހެންވެ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިތާނގަ އިރުޝާދު ދެއްވަނީ ކޮންމެހެން އެ މަރަޤު ނުވަތަ އެ ދިޔާގަ މާ މޮޅު ކަމެއް ހުންނާތީކީ ނޫން. އެކަލޭގެފާނު އެކަން އިޝާރާތް ދެއްވާފަ ވަނީ އެ އަވަށްޓެރިކަމުގެ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ އެކަމަށް އެހީތެރިވެދޭ ކަމެއްގެ ގޮތުގަ ވެދާނެތީވެގެން. އެހެންވީމަ މީގެން އިތުރަށް އަންގާދޭ އިތުރަށް ލިބޭ ފައިދާއަކީ އެއީ ކިތަންމެ ކުޑަ މިންވަރެއްގަ ވެސް ހެޔޮކަމެއް އެއީ ކުޑަކަމެއްގެ ގޮތުގަ ނުދެކޭށޭ. ކުޑަކަމެއްގެ ގޮތުގަ ނުދެކޭށޭ، މިންވަރުގެ ގޮތުން ކުޑަޔަސް، އަގުގެ ގޮތުން ކުޑަޔަސް، އެ ހެޔޮކަން ފަހަރެއްގަ ﷲ ގެ ޙަޟްރަތުގަ ވެދާނެ ބޮޑު ހެޔޮކަމަކަށް. އޭނާގެ ނިޔަތް ރަނގަޅު ވެއްޖެ ކަމުގަ ވާނަމަ. ދެން އެއަށްފަހުގަ ރަސޫލު ޙަދީޘް ކުރައްވަނީ، وَصَلِّ الصَّلَاةَ لِوَقْتِهَا، ނަމާދު އޭގެ ވަގުތުގަ އަދާ ކުރާށޭ، فَإِنْ وَجَدْتَ الْإِمَامَ قَدْ صَلَّى، ނަމާދު އޭގެ ވަގުތުގަ އަދާ ކުރާށޭ، އިމާމު މީހާ، ވެރި މީހާ ނަމާދު ލަސްކޮށްފަ ކުރަން އަމުރު ކުރި ކަމުގަ ވިޔަސް ތިބާ ނަމާދު ކުރާށޭ ނަމާދު ވަގުތުގަ. އެހެން ބަސްފުޅުތަކެއް އެބައާދޭ ފަހު ޒަމާނުގަ އަންނާނެ ވެރިން އެމީހުން އައިސް ނަމާދު ފަސް ކުރާނެ. އެހެން ވިޔަސް އެކަހަލަ ހާލަތްތަކުގަ ވެސް ތިބާ ނަމާދު ކުރާށޭ ވަގުތުގަ. ދެން އެއަށްފަހުގަ ޙަދީޘް ކުރައްވަނީ، فَإِنْ وَجَدْتَ الْإِمَامَ قَدْ صَلَّى فَقَدْ أَحْرَزْتَ صَلَاتَكَ. ދެން ތިބާ ގޭގަ ނަމާދު ކޮށްފަ ދެން މިސްކިތަށް އަންނައިރު ވަގުތު ފަސްކޮށްފަ ނަމާދު ކުރާ އިމާމު މީހާ ނަމާދު ކުރާއިރު ނަމާދު ކުރާތަން ފެނިއްޖެ ކަމުގަ ވާނަމަ ތިބާ އެ ނަމާދުގަ ބައިވެރި، ތިބާ ވަނީ ނަމާދު ކޮށް ނިމިފައޭ. އެހިނދުގަ ތިބާ ނަމާދު ކޮށްފި ކަމުގަ ވާނަމަ، وَإِلَّا فَهِيَ نَافِلَةٌ. އެ މީހުންނާ އެއްކޮށް ނަމާދު ކޮށްފިއްޔާމު ތިބާ ވާނީ އެއީ ތިބާގެ މައްޗަށްވާ ސުންނަތް ނަމާދަކަށޭ. އެހެންވީމަ މިތާ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ އިރުޝާދު ދެއްވަނީ ނަމާދު އޭގެ ވަގުތުގަ ކުރަން. މިގޮތަށް ހާލަތު އަންނަ ހާލަތުގަ ވެސް ނަމާދު އޭގެ ވަގުތުގަ ކޮށްފަ ޖަމާޢަތަށް އަންނަން ޖެހޭ. ޖަމާޢަތަށް އަންނަން ޖެހޭ. ޖަމާޢަތަށް އަންނަން ޖެހޭނެ މުސްލިމުންގެ ޖަމާޢަތް ގާއިމް ކުރެވޭހާ ހިނދެއްގަ. އަދި މި އަންނަނީ ހަމަ މި ބާބުގަ އިތުރު ޙަދީޘް ބަސްފުޅެއް ކަލޭފާނު މި ގެންނަވަނީ. ޢަބްދުﷲ ބުން ޞާމިތުގެ އަރިހުން ރިވާޔަތްވެފައިވާ ރިވާޔަތެއް. އެކަލޭފާނު ވިދާޅުވަނީ ހަމަ މި ރިވާޔަތް. އަބޫ ޛައްރުގެ އަރިހުން ރިވާޔަތްވެފައިވާ މި ރިވާޔަތް އިތުރަށް އެކަލޭފާނު މި ގެންނަވަނީ. އަބޫ ޛައްރު ވިދާޅުވަނީ، ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، يا أبا ذر، އޭ އަބާ ޛައްރޭ، إذا طبخت مرقة، ކަލޭގެފާނު މަރަޤައެއް ނުވަތަ އެއްގަމު މަސް ކައްކާފަ ފެން ކައްކާ ކަމުގަ ވާނަމަ، فأكثر ماء المرق. އެ ފެނުގެ ނުވަތަ އެ ކެއްކުމުގެ ފެން އިތުރު ކުރާށޭ. وتعاهد جيرانك. މި ޙަދީޘް ބަސްފުޅުގަ އިތުރު ބައެއް ނާދޭ މި ރިވާޔަތުގަ. ހަމަ އެކަނި އަލްއިމާމުލް ބުޚާރީ އެކަލޭފާނު ގެންނަވާފަ ބާބުގަ ބަޔާން ކުރެވިފައިވާ ވާހަކަ އެކަނި މިތާނގަ ބަޔާންވެފަ މިވަނީ. ކުރީގެ ރިވާޔަތުގަ އައިސްވަނީ ތިން ކަމެއްގެ ވާހަކަ. މި ރިވާޔަތުގަ ހަމަ އެ ރިވާޔަތް ނަމަވެސް ކުރުކޮށް ހަމަ އެކަނި މި ކަމަށް ދަލީލު ކުރާ ބައި އެކަނި މި ރިވާޔަތުގަ އައިސްވަނީ. އަދި އިތުރަށް ތަފްޞީލުވެގެން ވަނީ. ޙަދީޘް ކުރައްވަނީ، وتعاهد جيرانك أو أقسم في جيرانك. ނުވަތަ އަދި ކަލޭގެފާނު އިތުރު ކަމެއް ބަޔާން ކުރައްވާ، އަދި ތި ކަލޭގެފާނު އެ ވައްޓެރިން ކައިރިއަށް އަބަދު ގޮސް ގޮސް ހަދާށޭ. މާނައަކީ އަބަދުމެ އެއްފަހަރަކު ނޫނޭ ގޮސް ދޭނެ. އަބަދުމެ ކުރާ ގޮތަކަށް، އަބަދުމެ ކުރާ ކަމަކަށް ހަދާށޭ. މާނައަކީ އަވަށްޓެރިޔާ ގެއްލިއްޖިއްޔާމު، އޭނަ ނުފެނިއްޖިއްޔާމު އޭނަ ހޯދާށޭ. އެހާވެސް އަބަދު ގޮސް އައިސް ހަދާ ފަރާތެއްގެ ގޮތުގަ އަވަށްޓެރިޔާ ހަދާށޭ. ނުވަތަ އެ އެއްޗެއް އަވަށްޓެރިންނަށް ބަހާލާށޭ. މިހާރު މިތާނގަ އޭގެ މުރާދަކީ އިތުރަށް މި ރިވާޔަތުގަ އައިސްފަވާ ބަޔަކީ އެއީ އަވަށްޓެރިންނަކީ އެއީ އަބަދުމެ މީހުން ކައިރިއަށް ޒިޔާރަތްކުރެވި، އަބަދުވެ އެ އޮންނަ ގާތްކަން އަބަދުވެސް އޮންނަ ބައެއްގެ ގޮތުގައޭ އެ އަވަށްޓެރިން ވާން ޖެހޭނެ. ދެން އެއަށްފަހުގަ އަލްއިމާމުލް ބުޚާރީ ރަޙިމަހުﷲ އިތުރު ބާބެއް މިތާނގަ ގެންނަވަނީ. باب خير الجيران. އަވަށްޓެރިންގެ ތެރެއިން އެންމެ ހެޔޮވެގެންވާ އަވަށްޓެރިން ނަންގަނެވުނު ބާބު. އަވަށްޓެރިންގެ ތެރެއިން އެންމެ ހެޔޮވެގެންވާ އަވަށްޓެރިންނަކީ ކޮބާކަން ނަންގަނެވުނު ބާބު. އޭގެ މާނަޔަކީ، އަވަށްޓެރިންގެ ތެރެއިން ﷲ ގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު، އަދި އިލާހުގެ ޙަޟްރަތުގަ އެންމެ މާތްކަން ބޮޑީ ކޮން އަވަށްޓެރިންނެއްތޯ؟ އެއީ އަވަށްޓެރިންނަކީ ﷲ ގެ ޙަޟްރަތުގަ އެމީހުން އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތީމަ، ﷲ ގެ ޙަޟްރަތުގަ އެންމެ ހެޔޮކަން ބޮޑެތި މީހުން. އެ ހެޔޮކަމެއް ކޮށްފިއްޔާމު އެ އިޚްލާޞްތެރިވާންޖެހޭ. ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، އިޚްލާޞްތެރި އަޅުންގެ ވާހަކަ ބަޔާން ކުރައްވާ، إنما نطعمكم لوجه الله لا نريد منكم جزاء ولا شكورا. އަހަރެމެން ކާންދޭކަން ކަށަވަރީ ﷲ ގެ ވަޖްހުފުޅަށް އެދިގެން. އަހަރެމެން ބޭނުމެއް ނެތޭ ތިބައިމީހުންގެ ކައިރިން ޝުކުރެއް އަދި އިތުރު އުޖޫރައެއްވެސް ބޭނުމެއް ނެތޭ. ހަމައެކަނި ﷲ އަށްޓަކައި ކުރަން. އެހެންވީމަ މި ބާބުން މި އަންނަ ޙަދީޘް ބަސްފުޅުތަކުން އަހަރެމެންނަށް ދަލީލު ކޮށްދެނީ، ހެޔޮ ކަމެއް ކުރާ ކަމުގަ ވާނަމަ، އަވަށްޓެރިޔާއަށް ހެޔޮ ކަމެއް ކޮށްދޭއިރުވެސް، އަވަށްޓެރިޔާއަށް ހެޔޮކޮށް ހިތާއިރުވެސް، ﷲގެ ޙަޟްރަތުން ޘަވާބާ ދަރުމަޔަށް އެދެން ޖެހޭނެކަން. އޭރުން ﷲގެ ޙަޟްރަތުގައި މީހަކު އެންމެ ލޮބުވެތި، އެލާހުގެ ޙަޟްރަތުގައި އެންމެ ލޮބުވެތި އަވަށްޓެރިންގެ ތެރެއިން ވެގެން ދާނެ. އަދި މި ބާބު މިގޮތަށް ގެނެވުމުން އިތުރަށް ދޭހަވެގެން ދަނީ، ޙައްޤުތައް ދެނެގަތުން އޭގެ މުހިއްމުކަން ބަޔާންކުރުން. މިހާރު އެންމެ ރަނގަޅީ ކޮން އަވަށްޓެރިންނެއްތޯ ބަޔާންކުރުމަށްޓަކާ މި. އެހެންވީމަ މި ޙައްޤުތައް އެކަކު އަނެކަކަށް އަދާކުރަން ޖެހޭ ޙައްޤުތައް އުނގެނެން ޖެހޭ. އަވަށްޓެރިންގެ ޙައްޤު އުނގެނެން ޖެހޭ. އަދި އެނޫންވެސް ޙައްޤުތައް އުނގެނެން ޖެހޭ. އެހެންވީމަ މި ބާބުގަ ގެންނަވާފައިވާ މި ޙަދީޘް ބަސްފުޅު ރިވާކުރައްވާފަ މިވަނީ ޢަބްދުﷲ ބިން ޢަމްރު ބިން އަލްޢާޞް. ކަލޭގެފާނު ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، خير الأصحاب عند الله تعالى خيرهم لصاحبه. ﷲގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު ރަޙްމަތްތެރިޔަކީ އޭނާގެ ރަޙްމަތްތެރިޔާއަށް އެންމެ ހެޔޮކޮށް ހިތާ ރަޙްމަތްތެރިޔާއޭ. وخير الجيران عند الله تعالى خيرهم لجاره. ﷲގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު އަވަށްޓެރިޔަކީ އޭނާގެ އަވަށްޓެރިޔާއަށް އެންމެ ހެޔޮކޮށް ހިތާ އަވަށްޓެރިޔާއޭ. މީގެ ތެރެއަށް ވަދެގެން އަންނާނެ ހެޔޮކޮށް ހިތުން އޭނާގެ ޞާޙިބު ނުވަތަ އޭނާގެ އެކުވެރިންގެ މުރާދުގެ ތެރެއަށް ވަދެގެން އަންނާނެ އޭނާ ޢިލްމު އުނގެނުމުގެ ވަގުތުގަ ނުވަތަ ޢިލްމު އުނގެނޭއިރު އެއްކޮށް އެއުޅޭ އެކުވެރިން ވެސް، އަދި އޭނާ ވަޒީފާގެ މާހައުލުގަ ނުވަތަ ޢަމަލު ކުރާއިރު، މަސައްކަތް ކުރާއިރު އޭނާގެ އެކުވެރިން ވެސް، އަދި މީގެ ތެރެއަށް ވަންނާނެ ދަތުރަކަށް ގޮސްފި ކަމުގަ ވާނަމަ، އެ ދަތުރެއްގަ އޭނާއާއެކު އުޅޭ އެކުވެރިން ކަމުގަ ވެސް. މިގޮތުން އެކުވެރިންގެ ތެރެއިން މީހަކާ އޭނާ ރަޙްމަތްތެރިކަން އޮންނަ ކަމުގަ ވާނަމަ، އެންމެ ރަނގަޅު ރަޙްމަތްތެރިޔަކަށް ވާން ބޭނުންވެއްޖެ މީހެއް ކަމުގަ ވާނަމަ، އޭނާގެ އެންމެ ރަނގަޅު ރަޙްމަތްތެރިޔަކީ އެއީ ކޮބާ؟ އޭނާގެ ރަޙްމަތްތެރިންނަށް އެންމެ ހެޔޮ މީހުންނޭ. ހެޔޮ މީހުންނޭ. އެހެންވީމަ މި ޙަދީޘް ބަސްފުޅުން އެނގޭ އެއްޗަކީ، މި ހެޔޮކަން، މިކަމުގެ ޘަވާބާ ދަރުމަ ﷲގެ ޙަޟްރަތުން އެދޭ ޙާލު އޭނާގެ ރަޙްމަތްތެރިޔާއަށް އެންމެ ހެޔޮވާ މީހަކީ އެއީ، ﷲގެ ޙަޟްރަތުގަ އެންމެ ހެޔޮވެގެންވާ ރަޙްމަތްތެރިންނޭ. އެއަށްފަހު ޙަދީޘް ކުރައްވަނީ އެންމެ ހެޔޮވެގެންވާ އަވަށްޓެރިންނަކީ އެއީ އޭނާގެ އަވަށްޓެރިންނަށް އެންމެ ހެޔޮވެގެންވާ މީހާއޭ. އޭގެ ވެސް މާނަޔަކީ އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުމުގެ ތެރެއަށް ވަންނާނެ އޭނާއަށް ހެޔޮކޮށް ހިތުމާ، އޭނަޔަށް އުނދަގޫވާހާ އެންމެހާ ކަންތައްތަކުން ދުރުކުރުން، ދުރުކުރާ މީހާ. މިކަންތައް އެންމެ ހެޔޮކޮށް ކަންތައް ކުރާ މީހަކީ އެއީ ﷲގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު އަވަށްޓެރިޔާއޭ. މީގެ އިދިކޮޅު މާނަޔަކީ ކޮބާތޯ؟ ﷲގެ ޙަޟްރަތުގަ އެންމެ ނުބައި މީހުންނަކީ އެއީ، އެމީހުންގެ ތެރެއިން އެމީހުންގެ ރަޙްމަތްތެރިން އެންމެ ނުބައި މީހުންނޭ. ﷲގެ ޙަޟްރަތުގަ އެންމެ ނުބައި އަވަށްޓެރިންނަކީ އެއީ، އެންމެ ނުބައި މީހުންނަކީ އެއީ، އެމީހުންގެ އަވަށްޓެރިންނަށް ނުބައި މީހުން. ރަސޫލު ޙަދީޘް ކުރައްވަނީ، އެންމެ ރަނގަޅު ބަޔަކީ އެމީހުންގެ އަވަށްޓެރިންނަށް ރަނގަޅު މީހުންނޭ. އަވަށްޓެރިންގެ ތެރެއިން އެންމެ ރަނގަޅު ރަޙްމަތްތެރިންގެ ތެރެއިން އެންމެ ރަނގަޅު ރަޙްމަތްތެރިންނަކީ އެ ރަޙްމަތްތެރިންގެ ރަޙްމަތްތެރިޔާ އެންމެ ހެޔޮވެގެންވާ މީހާ. އެހެންވީމަ މި ޝަރަފެއްގެ ގޮތުގަ ފުދޭ ﷲގެ ޙަޟްރަތުގައި މީހެއްގެ ދަރަޖަ އުފުލުން. އެ ދުނިޔޭގެ އެއްވެސް ކަމެއް، އެއްވެސް މަޤާމެއް ނުވަތަ އެއްވެސް ނިޢުމަތަކަށްވުރެ ﷲގެ ޙަޟްރަތުގަ އޭނާއަށް ހެޔޮ ކަމެއް ލިބުން އެއީ މާ ޝަރަފެއްގެ ގޮތުގަ މާ ބޮޑު ކަމެއް. އެހެންވީމަ މި އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުމުގަ އަދިވެސް މިނޫން ބާބުތައް އަލްއިމާމުލް ބުޚާރީ ރަޙިމަހުﷲ ގެނުއްވާފަ އެބަވޭ. އެހެންވެސް އަޅުގަނޑުމެންގެ މި މަޖިލީސް މިހާ ހިސާބުން މިއަދު ކުރުކޮށްލާނީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ އެންމެހާ ރިވެތި އަޚްލާޤުތަކުން ޒީނަތްތެރިވެފައިވާ ބައެއްކަމުގަ އަޅަމެން ލެއްވުން. އަދި އެކަންތައްތައް ކުރުމުގެ ތައުފީޤު އަޅަމެންނަށް ދެއްވާ އެކަންތައްތައް ފަސޭހަކޮށްދެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.